Alka alka kainwi lahar patimungo pha salo sago dukhu manjak khorok bwrwi lukurok. Kaisa patimung Teliamurani TRTC amchaio, tei kaisa patimung Assam Agartala laharni Hawaibari amchaio. Lahar patimungo sago dukhu mannairokno rohorjakha Teliamura sakham nogo. Salbrumno hasteni kaisa ya kaisa laharo lahar patimung wngmani sokphaio koktwma. Abo haikheno pha salo alka alka kainwi lahar patimungo sago dukhu manjak khorok bwrwi lukurok. Kaisa patimung Teliamurani TRTC amchaio, aro sago dukhu mankha khoroksa borok. Tei kaisa patimung Assam Agartala laharni Hawaibari amchaio, Agartalani simi Teliamura bwkhak thangnai khungsa bus malkhungo uklok tei khungsa Maruti van malkhung thuthaima bai sago dukhu mankha khoroktham labour. কার দোষ মনে করেন? কার দোষ মনে করি আমি কি করলাম দেখছি না। বাস গাড়ি কইছে প্যাসেঞ্জার লামাইতো, থামছে বাস গাড়ি, এটা পেছনে অল্প পেছন আছি, পেছনে বাইরে দিছে। তো হ্যাঁ কইছে হের দোষ, হ্যাঁ কয় হের দোষ। মানে আমি তো স্যার আসলাম না তার। ইনজুরি কেডা হইছে? হ্যাঁ? আহত কেডা হইছে? আহত মারুতি। দুইজন। দুইজন আহত হইছে। আহত হইছে। তারা কই এখন? তারা এখন তেলিয়ামুড়া হসপিটাল গেছে। কে লই গেছে? Fire brigade. কই থেকে আইতাছিল গাড়ি জানতেন? এটা তো আগরতলা থেকে আছে, এটা আগরতলা থেকে। আপনার নাম? আমার নাম দুলাল দাস। এটা কোন জায়গাটা? পশ্চিম হাওয়াইবাড়ি। Kainwi lahar patimungo sago dukhu manai khorok bwrwi nono rohorjakha Teliamura sakham nogo. আপনার নাম? দন্নাহাই রামফল। হ্যাঁ? দন্নাহাই রামফল। আর হের? তেলিয়া রামফল আমার ছেলে। ব্যথা পাইছেনি? হ্যাঁ, পাইছে। দুজন মানে না, না, তা। বাড়ি কোনানে? রামফল। আমরা গেছি হাওয়াইবাড়ি, একটা অ্যাক্সিডেন্ট হয়েছে। ওইখানে গিয়া দেখি একটা বাস গাড়ির পেছনে একটা মারুতি গাড়ি বাড়ি গেছে, পেছন দিয়ে মারুতি গাড়ির সামনে। এখানে গিয়ে পেশেন্ট পাইছি তিনজন, নিয়ে আইছি আমরা হসপিটালে, এনে দিয়ে গেছি। কয়টা নাগাদ হয়েছে? ওই টাইম তো দেখিনি। কিসের সঙ্গে লাগছে? বাস গাড়ি। আর তোমরা কিতে আসছিলা? কি গাড়িতে আসছিলা? ভ্যান গাড়ি। তোমার নাম কি? রাজেশ দেবনাথ। বাড়ি? বাড়ি সত্যগৌরী। ব্যথা পাইছনি? হ্যাঁ। কোনানে? ওই ঠ্যাং। কিছুক্ষণ আগে ফায়ার সার্ভিসের লোক তিনজনকে নিয়ে আসে। রাজেশ দেববর্মা 30, বুদ্ধ দেববর্মা বয়স 33, আর ধনখী রাংখল 45। তাদের মানে ওদের মধ্যে এই ছোটো গাড়ি অ্যাক্সিডেন্ট হয় আর কি। তো মাইনর ইনজুরি, ভয়ের কোনো কারণ নেই। তো আমরা ফার্স্ট এড দিয়েছি, তো আর কোনো সমস্যা হবে না। Teliamurani simi Hironmoini kokthum, Chini Khorang.